哦，小孩子来了，小孩子，小孩子，小孩子，老六。你看，小孩子，他还没有成年啊，他今年9岁。他今年9岁。我听说出生没成年，小孩子。才8岁。我今天回家的原因想不起来。喂。Hello。今天那个。
chỉ tớ nó cho họ ta tu biết lo gì đến luôn đi chiều ta đi mà đi cô ta đi xem là gì
中国呀耶，别的手当。